যে মানুষটায় কইছে যে শবে বরাতর রাইত মসজিদো যাওয়ার চেয়ে বেশ্যাখানাত যাওয়া ভালা, এ তো কাফির, ইটার উপরে কুফরি ফতোয়া দেওয়া যায়, কোনো অসুবিধা নাই। এর বিরুদ্ধে মামলা অইছে, আশা করি গ্রেফতারও অইবো। আমি সংসদর প্রথম বক্তব্যত একটা বইর একটা অসঙ্গতির কথা আমি তুলিয়া ধরছিলাম। ওই দিনই সেই বইটা বাতিল অইয়া তার পরবর্তীতে অন্য একটা বই বিকল্প হিসাবে সাব্যস্ত করা অইছে। সবসময় তো আর মাতা যায় না সব কিছু, আর বেশ মাতে তো মানুষ পাতলা। কথা ঠিক না নি? যখন মাতিতা এগু দরকারি মাত অইত। কোনো দ্বন্দ্ব সৃষ্টি করার এখন সময়ের দাবি নাই। একটা সম্প্রীতির মাধ্যমে নিজর আদর্শরে নিজে ফুটাই তোলা সবচেয়ে সময়ের দাবি। কারণ আপনে আগে পয়লা ঘর ঠিক করতা, বাড়ি ঠিক করতা, তারপরে গ্রাম ঠিক করাত যাইতা। কথা ঠিক না? ঠিক নায়? আর মহফিল জমাইতে অইলে যদি ই লাইনে করইন সুন্নি নাম-উম দিয়া, তা অইলে মাজার পূজারি অতা একত করি আনিলিলে চান কপালি, মানষর আর ঠাই অইতো নায়, মানুষ হাজার লাখো মানুষ অইযিবো। আর মানুষ তো আইজকাইল ওয়াজ হুনাত যায় না, তামশা দেখাত যায়। কথা ঠিক না নি? আগামীতে অলা কেউরে আনিয়া লামাই দিলে মানুষ অইবা। আর যে মানুষটায় কইছে যে শবে বরাতর রাইত মসজিদো যাওয়ার চেয়ে বেশ্যাখানাত যাওয়া ভালা, এ তো কাফির, ইটার উপরে কুফরি ফতোয়া দেওয়া যায়, কোনো অসুবিধা নাই। এর বিরুদ্ধে মামলা অইছে, আশা করি গ্রেফতারও অইবো। আর স্কুল মাদ্রাসা খোলার ব্যাপারে আমি মাননীয় শিক্ষামন্ত্রীর লগে আলাপ করছি, ইটারে শিথিল করি দেখার চেষ্টা করার, আশা করি ইনশাল্লাহ অইযিবো। তো যাই হোক, আমি একটা বাস্তব কথা কইলাম, কিন্তু ই মহফিলর লগে ইটা সম্পর্কিত নায়। ই মহফিলটা আপনারা বিষয়ভিত্তিক একটা গুরুত্বপূর্ণ তরবিয়তি মহফিল, আলোচনার মহফিল হিসাবে আগামীতে করলে আশা করি সুন্দর অইবো, ঠিক না নি সাব অকল? আমরার দিনদারি সম্পর্কে, দিন সম্পর্কে, আমরার জীবন পদ্ধতি সম্পর্কে আমরা অনেক কিছু জানার খুবই প্রয়োজন। আমরা না জানিয়া রোজা ভাঙ্গে মানুষ, এ জানে না যে রোজার ফজিলতটা কতটুকু। কথা ঠিক না ইটা? ইফতার অক্ত দরজা বন্ধ করিলে এ জানে না যে ইফতার করানির সওয়াব কতটুকু। মানষরে খাওয়ানি, মানষরে দেওয়া, রমজানর আমল সম্পর্কে জানে না করি তো রমজানো বাজারো গিয়া খালি ফাজিল মাত মাতে, ঠিক না কথাটা? ইনশাল্লাহ আগামীতে আপনারা করলে সুচারুরূপে সুন্দরভাবে, আপনারা করনেওয়ালায় যত গুরুত্ব দিয়া করবা, মহফিলর গুরুত্ব তত বেশি বাড়ে। কথা ঠিক না? আল্লায় তৌফিক দিতা, সব মিলেমিশে করইন যান। আমি অটুকু গুজারিশ রাখিয়া গেলাম। দুরূদ শরীফ পড়ুক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। আপনারা হয়তো জানইন যে আমি সংসদর প্রথম বক্তব্যত একটা বইর একটা অসঙ্গতির কথা আমি তুলিয়া ধরছিলাম। ওই দিনই সেই বইটা বাতিল অইয়া তার পরবর্তীতে অন্য একটা বই বিকল্প হিসাবে সাব্যস্ত করা অইছে। সবসময় তো আর মাতা যায় না সব কিছু, আর বেশ মাতে তো মানুষ পাতলা। কথা ঠিক না নি? যখন মাতিতা এগু দরকারি মাত অইত। তো সেই হিসাবে অনেক জিনিস আমি মাতিয়ার না, কিন্তু আমি তলে তলে বহুত কাম করিয়ার। ঠিক আছে না নি? অউ যে স্কুল মাদ্রাসা খোলা না বন্ধ, ইটার ব্যাপারেও আমি আলোচনা করছি। তারপরে এই সমস্ত ফাইজলামির বিরুদ্ধেও আলোচনা করছি। দেশো বহুত অরাজকতা আছে, বহুত অনিয়ম আছে, ঘুষ আছে, সুদ আছে, এগুলারে কিভাবে একটা সমাজ তৈরি করা যায়, একটা সুন্দর সমাজ বিনির্মাণ করা যায়, এই বিষয়গুলা সামনে রাখিয়া অনেক কাজ করার আছে। দোয়া করতা আল্লায় তৌফিক দিতো। মাত্র তো 1.5 মাস অইছে, আল্লায় তৌফিক দেইন তে আগামীতে আরো বহুত কিছু করা সম্ভব অইতো, যদি আল্লায় হায়াত দেইন। اللهم آمين. الحمد لله رب العالمين، والصلاة والسلام على سيد المرسلين وعلى آله وأصحابه وأهل بيته أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, ই মহফিলো আমরা শরিক অইছি মওলা, ই মহফিল থাকি আমরা কুনু সাইল ভিখারিরে খালি ফিরাইয়া দিও না। আমরারে মাফ করি দেও, আমরার মুর্দেগান অকলরে মাফ করি দেও, খাস করি আমরার কবরবাসী মা বাপরে মাফ করি দেও। আল্লাহ, আজকের মাহফিল খানরে কবুল ফরমাও। মাহফিলর সাহায্যকারী অকলরে দিন দুনিয়া সাহায্য ফরমাও। আজকের মাহফিলর খাতিরে আতরাফর মুর্দেগান অকলরে মাফ করি দেও। ইয়া আল্লাহ, আমরা জানিয়া অজানিয়া বহুত ভ্রান্তির মাঝে আছি মওলা। তুমি মেহেরবানি করিয়া আমরারে দৌলতে ইমান নসিব করছো। আল্লাহ, ই ফিতনার সময় আমরার ইমানরে সালামত রাখিও, মউত পর্যন্ত আমরারে ইমানর উপরে সাবিত কদম রাখিও। খাস করি আমরার বাইচ্চাইন্তরে ইমানর উপরে সাবিত কদম রাখিও। ঘরে বারে শান্তি দিও। মসজিদ, মাদ্রাসা, দারুল কেরাতর খিদমতরে আল্লাহ কবুল ফরমাও। রমজান শরীফরে আল্লাহ কামো লাগাইবার তৌফিক দান করি দেও। আমরার বন্দেগি অকলরে কবুল ফরমাও। বেশি বেশি করি খালিস ভাবে তুমার বন্দেগি করবার তৌফিক দান করি দেও। ইয়া আল্লাহ, আমরার দিলো যে ইরাদা অকল আছে, নেক বানাই দেও, পুরা করি দেও। বহুত ভাইয়াইন মুশকিলাতো আছইন, মুশকিল অকলরে আসান করি দেও। হালাল রুজির পথ খুলি দেও, ইয়া আল্লাহ। কর্জি অকলরে করজ আদা করবার তৌফিক দেও। ইয়া আল্লাহ, যারার মা বাপ জিন্দা আছইন, হায়াতো বরকত দিয়া খিদমতর তৌফিক দেও। আল্লাহ, আওলাদ লইয়া কুনু ভাইয়াইন পরেশানিত থাকলে আওলাদর পরেশানি থাকি হেফাজত ফরমাও। আমরার দেশর উপরে রহমত নাজিল ফরমাও, গজবরে দূর করি দেও। اللهم أحسن عاقبتنا في الأمور। আল্লাহ, আমার পীর ও মুর্শিদর দরজাতরে বুলন্দ করি দেও, তামাম ওলি আল্লাহ অকলর দরজাতরে বুলন্দ করি দেও, তান তানর রুহানি ফুয়েজিয়াত আমরারে নসিব করি দেও। ইয়া আল্লাহ, আজকের ই মাহফিলরে কবুল ফরমাও। سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.